หน้าตาคือสดใสแท้วะ ฮะ หน้าตาเจ้าไหม เอ้า คือหมายความว่าบ่ได้เจ็บได้หยังบ่ บ่ บ่ได้เจ็บ ป่วย บ่ได้ปวดบ่ล่ะ บ่ เออ ยังตั้งกล้องกันจ่มให้พ่อไปจักอะไรบ่ จ่มอยู่แล้วเนาะ ไปแต่เฮิงไหนยังบ่มาเทื่อ พี่น้องไอ้เพื่อเฮ็ดอยู่เฮ็ดกินเพื่อ มันว่ายาปูยาปลานี่เอาล่าสุดกินนี่เลยนี่นะ ล่าสุดเลยบ่ โดย นี่เอ้ย นี่ก็แม่หิวข้าวรูปท้องอยู่ เอาสบายดีเด้อพี่น้องเด้อ เบิ่งกับป้ามัน อู้ แก้มคือแดงแท้นี่ อยากข้าวได้ เอามาม่ามาให้แม่ต้มได้หั่นน่ะ เอาป้าปิ้งปลากิน อุ้ย แพงเด้ ทำมา เงี้ยว เอาเปิดตู้มา หาแนวกินบ่บัดนี้ ฮะ ปวดเยี่ยว โอ้ย สิแม่นดุเนาะ ปวดเยี่ยวดุขนาดเลยเนาะ โอ้ย อย่าแดะ ปวดเยี่ยว อ้าว มีแต่ทราย เฮือนก็ได้ กวดได้ก็บ่ได้ โอเค อ่ะ เอาได้เงินเทิงพุ่น ได้เงินเทิงพุ่น แล่นไปไว้ เอา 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 รถไฟมา พ่อมาเลย พ่อมาบ่ เอ้ย พ่อมาแล้ว มาไปเอาปลานะ พอดี เอิ้น อัตตา เฮ็ดอัตตา อัตตา พ่อ พ่อ ฉันว่า อีหยังวะ หน้าตาคือสดใสแท้วะ ฮะ หน้าตาเจ้าไหม เอ้า คือหมายความว่าบ่ได้เจ็บได้หยังบ่ บ่ บ่ได้เจ็บ ป่วย บ่ได้ปวดบ่ล่ะ บ่ เออ ยังตั้งกล้องกันจ่มให้พ่อไปจักอะไรบ่ จ่มอยู่แล้วเนาะ ไปแต่เฮิงไหนยังบ่มาเทื่อ พี่น้องไอ้เพื่อเฮ็ดอยู่เฮ็ดกินเพื่อ มันว่ายาปูยาปลานี่เอาล่าสุดกินนี่เลยนี่นะ ล่าสุดเลยบ่ โดย นี่เอ้ย นี่ก็แม่หิวข้าวรูปท้องอยู่ เอาสบายดีเด้อพี่น้องเด้อ เบิ่งกับป้ามัน อู้ แก้มคือแดงแท้นี่ อยากข้าวได้ เอามาม่ามาให้แม่ต้มได้หั่นน่ะ เอาป้าปิ้งปลากิน อุ้ย แพงเด้ ถามหาป้าได้เนาะ ถามหา พ่อสิไป หิวข้าว นะ เด้ วอลี่พี่น้องเอ้ย พ่อน่ะมีแต่ไปอีกแล้วว่าซั่นว่า พ่อไปเด้ โดย อ่ะ เบิ่ง หิวข้าวเด้ เพิ่นหิวข้าว มันก็พี่น้องเอ้ย แต่ว่ามักมาเลย มักไว้ แต่ว่ามันเมือกเลย ล้างใหม่เนาะ ล้างไหม ล้างใหม่เลย เฮ็ดว่าอันนี้ใหม่นั่นแหละเนาะ ล้างใส่เกลือแม่นบ่ เอาขึ้นมาแล้วพวกเกลือ อันว่าใส่ชูรสเรียบร้อยเลยพี่น้องเอ้ย เบิ่ง ปลาขาว มีแต่ปลาขาว ไปต้อย มา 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 เบิ่ง ดูแล้วเอาไปนั่นล่ะ ยัง ฮะ ยัง ยัง ขยะก็บ่ได้กวาดหรอกเนี่ย ยังบ่ได้กวาดเนี่ย มันเปียก โดยไก่ซะพี่น้องเอ้ย กวาดแล้วก็สะไก่ กวาดแล้วก็จูดเนาะ เบิ่ง มาเบิ่ง กวาด ในหูใกล้ๆ นี่ นี่ บาดแซ่บทั้งนั้นเลย อันนี้นี่บวบ ขี้มันบ่ได้ขมนะตัวนี้น่ะ แม่นบ่ แม่น โอ้ ขี้บ่ขมเองเลย ตัวนี้เมนูปลาช่วงนี้ โดย ปิ้งตำแจ่วมะกอกมื้อคืนนี่ พี่น้องคอมเมนต์มา ว่า เป็นร้อยพี่น้อง มากินข้าวกับเมียเมื่อคืนนี่ บ่เคยเห็นพี่น้องคอมเมนต์มาหลายปานนี้จักเทื่อ พี่น้องว่า โอ้ย ลุงเฮิมเอ้ย ว่าซั่นว่า คิดฮอดเด้ ว่าซั่นว่า อยากนำเด้ ว่าซั่นเนาะ ข้าวใหม่ปลามัน ข้าวใหม่ปลามันบ่ เพิ่นก็ว่า โอ้ย ถ่ายมาให้เบิ่งเรื่อยๆ ลุงเฮิมเอ้ย แบบนี้ ว่าซั่นว่า กับอีกอย่างก็ช่วงนี้พี่น้องเอ้ย ฝนตกฟ้าลงมันก็ได้กินได้ช่วงนี้แหละปลานี่ แม่นปลาเนาะ ยังสดๆ เลย ยังแบบว่า อันนี้คือลุงขึ้นมาแล้วก็ ตอนที่มันยังดิ้นๆ อยู่นะ เฮาเอาเกลือสะลาว สะลาว สะลาว แล้วบัดนี้ไปล้างน้ำ แต่บัดมันบ่ทันได้เมือก มันบ่ได้ออกเบิดแล้วมั้ง หรือว่าใดๆ เด้อ เอาชูรสใส่ เอาเกลือใส่ บัดเมือกมันหลาย ก็ต้องมาหมักใหม่ มึงนี่แม่เอ้ย ยิ่งสดอีหลีเนาะ มาพี่น้องเอ้ย อันนั้นเสียบได้บ่โยนนะ นะ ไฟบ่ โดย เดี๋ยวเสียบไฟกันเด้อ โดย โดย เฮ้ย พ่อ ยังมาให้เบิ่ง เบิ่งเนี่ยค่ะ ไปของมักจักอันนี้ บ่ ฮะ มีทรายเนี่ยปะ ทรายเต็มอยู่ กวาดแล้วก็เต็ม กวาดแล้วก็เต็ม พี่น้องเอ้ย อย่าว่าซั่นว่าซี่ ในช่วงนี้นะ บ่ได้เฮ็ดกับข้าวเรื่อยนั่น จุไฟเพื่อสิติดนี่ก็โดนเติบ แม่น้องนี่แล้วจนว่า ส่ำใดเนาะพ่อเนาะ เราว่า อันจุไฟติดนี่ยังจะบ่เป็นนะเราอะ แม่น นี่พี่น้อง แบบว่าเฮา จุดยางก่อนได้ จุดยางกันได้ จุดยางก่อนบ่ แม่น แล้วก็เอาถ่านลง แล้วก็เอาไม้ตัวนี้อ้อยเอา มันสิติดง่าย ไปลูก บ่ได้ค่อยเฮ็ดเด้ โดย คันมาเฮือนกะ อ่ะ ไผมา ขมุกขมุมคือเก่าแหละ อยู่เฮือนก็ได้ มาก็ ไผ อยู่ อยู่ ไผมา ไผมา เป็นไง ไอ้ตา ดีขึ้นแล้ว ดีแล้วบ่ เอ้ย สบายดี บ่เจ็บบ่ได้ปวด มันออกฤทธิ์แล้วก็บ่ได้เจ็บบ่ได้ปวดเลย ไปออกมาก็เลือดก็บ่ได้ออกแล้ว นี่แบบแห้งไปเลยนะ โอ้ อยู่แมงต้าปานผู้สาวขึ้นใหม่ โอ้ อยู่เนาะ ปานผู้สาวขึ้นใหม่แล้วตอนนี้ ผู้สาวแล้วบัดนี้วะ ผู้สาวแล้วติ นี่ไม่อ้ายมาน่ะนี่ นี่แก้มก็ดิ้นผู้เดียวน่ะ สติ๊กได้ เดี๋ยวไปดิ้นนำแม่ตู้กัน เออ นำมาเยี่ยมแม่ตู้เตียงหั่นแหละ แม่เปิดเบิ่งกับแม่แล้ว อ๋อ ไปแน่แล้วพุ่นน่ะ เอิ้นถามลาสายมาโดดอยู่ เฮาบ่ได้ขูดบ่ดูกเลย มันก็เลยบ่ได้เจ็บ รีบเอาแค่นั้นออกไปซื่อ เนาะ เออ บ่ได้ นะ อย่ามาเหมาะนั่น ยันขูดยันหยัง ให้น้องเตอร์เพิ่นมาถามอาการ ดี โอเคอยู่ ดี เอานี่ เดี๋ยวพ่อไปเฮ็ดมันเด้อบัดนี้ พอแล้วติ พอแล้ว เดียวก็พอแล้ว สายยังว่าย่านแม่บ่แพงอยู่ เออ ย่านแม่บ่แพง แพงหั้นแหละ ว่าสิบ่แพงลูกเนาะ โดย โดย ขอบ ใจเด้อ ขอบใจ บ๊ายบาย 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 บ๊ายบายน้องนี่ เมือกัน บ๊ายบาย บ๊ายบาย บ๊ายบายไหม หน้าบุ้ยอยู่ หน้าบุ้ยอยู่นี่ หาแนวดิ้นได้น่ะ อันนี้เล่นพี่น้องเอ้ย เป็นหยังน้ำมันบ่น่ะ บ่ อันน้ำถูเฮือนเฮานี่แหละ แต่ว่าสิดิ้นบ่ได้ โดย โดย ขอบใจหลายๆ โดย โดย ตอนแรกนะมันว่ามื้อนี้นั่นว่าสิไปเยี่ยมแม่บ่เตียง แม่บ่ลีพี่น้องเอ้ย บัดอันว่ามื้อเช้านี่บัดยังครึ้มฟ้าครึ้มฝนอยู่ บ่ได้คิดว่าลาวมาอยู่เฮือนนะ บ่ได้คิดว่า แล้วมา ตู้มา แล้วมาเมื่อคืนนี่นะว่าบ่ โดย เฮาก็บ่ฮู้นะพี่น้องเนาะ คันว่านี่ก็มีแต่ว่าจักหน่อยสิแล่นขึ้นไปเยี่ยมลาว บ่ได้ขึ้นไป เยี่ยมตู้ก่อน เพราะว่าตั้งแต่ลาวนี่มาก็ตั้งแต่มื้อนั้นพู้นแหละพี่น้องเอ้ย ลุงไปที่เพิ่นเอาข้ามไปไทยหั่น เป็นแล้วก็เพิ่นบ่ได้ไปเยี่ยมตู้จักเทื่อ แต่จักหน่อยสิว่า โอ้ย พี่น้องก็สิว่า ยังเป็นหน้าทีมงานแท้ สิว่า เออ บ่แม่นหยังกับอีกอย่างก็ลุงก็ขึ้นไปเซโปนแหน่พี่น้อง กลับลงมาก็เรื่องแม่น้องนี่นี่นู่นนี่นั่นมาก็คือว่าตอนนี้ก็คือว่าโอเคแล้ว ถือว่าพ้นขีดอันตราย หรือว่าบ่ได้เจ็บบ่ได้เป็นหยังหลายแล้วเนาะพี่น้อง แต่ว่ายามกลางคืนก็ลุงก็บ่กล้าไป คือไปหาอยู่หากินไปนาบ่ลุงบ่ดีสิก็บ่กล้าไปพี่น้อง เพราะว่าน้องเพิ่นก็ยังหาแต่ อย่าดิ้นลูก เป็นมาใหม่ๆเนาะ เอา มื้อคืนนี่พี่น้องเนาะ กลับมาแต่โรงหมอ โดย กำแพง โดย ล้างมือ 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 มา อยากล้างมือ พ่ออยากล้างมือ โอ้ย พ่อก็เปิดน้ำใส่กะละมังให้ เออ เอาอันว่าอันครีมอาบน้ำให้ พ่อก็บีบให้แล้ว ตอนแรกก็เห็นเพิ่นตีเฮ็ดเป็นฟองเรียบร้อยแล้ว มาดู เอาละ จุ่มลงไป แล้วอย่าลืมเพิดเด้อ เพิดเบิดเด้อ มื้อนี้มันขึ้นเหี่ยวใส่บ่นอนนะ โดย มื้อคืน โดย มื้อคืนนี่พ่อเปียกเปียกเบิด มานอน มานอน มันว่าขาก้ายพ่อ เคยนอนใต้หัวจักเทื่อเด้ แบบนี้มานอน อันนี้ดีใจ เล่นครีมอาบน้ำเบิด พ่อก็ฮ้าย เพิ่นก็เรียกร้องความสนใจว่าจังใดก็ เออ ตาละห้อย ลูก ฉันเป็นลูกสาวเธอนะ สิว่านะ อ้อนนะพี่น้องเอ้ย ลูกก็จนว่าใจอ่อนก็ไปเอาผ้าขนหนูมาโจมไป เออ มีหยังลูก มีหยังจะไปเล่นทรายหลายๆ ไป มาเบิ่ง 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 อุ้มมาเนี่ย อุ้มมาเนี่ย ไป ไป มา มา โอ้ แพง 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 เฮ็ดปากขนาด เว้ย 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 ติดแล้ว ติดแล้ว เพิ่นน่ะติดแล้ว เดี๋ยวพ่อปิ้งปลาให้ลูกกินเด้อ นี่เด้อปลานี่ เนี่ย หลายซะแม่นหยังเนี่ย อุ้ย หลายนี่ ลูบท้องไวๆอยู่แม่นบ่ เออ โอเค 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 เดี๋ยวป้าป้าเฮ็ดให้กินมาลูกมา เบิ่งสิมาปลากันมา บ่มักปลาเลยลูก มาพ่อมาปลากันเด้อลูกเด้อ เอ้ย อ้อน อ้อน เออ มื้อเช้านี่กินข้าวกับปลา ปลาเผา กินปลาหลายๆ มันถึงมีวิตามินนี่ จักหน่อยสิซื้ออันว่า ซี้นควายพี่น้องเอ้ยมาไว้ อันว่ามื้ออื่นก่อน มาไว้ เพราะว่าเฮาเลือดออกหั้นนะ นี่ ต่อไปเพิ่นว่ากินตับควาย กิน กินซี้นควายเนาะ มันก็สิบำรุงเลือด บำรุง เจ้าจะไปดิ้นของแม่ลูกเอ้ยนะ ไปน้ำถู อันยาถูเฮือนนะลูกเอ้ยนะ ถูพื้นได้นะ มาพี่น้องเอ้ย เบิ่งวิธีการปรุง มีหยังหลายพี่น้องเนาะ ใส่อันนี้ ใส่หลายแซ่บหลายบ่ ใส่หลายแซ่บหลาย ใส่น้อยแซ่บน้อย บ่ใส่เลยบ่แซ่บเลย อ้าว แท้ได้ ซั่นเพิ่นสิเฮ็ดมาหยังซั่นน่ะ แม่นบ่ล่ะ นี่ บักพริกพ่อตำนั่นแจ่วมะกอกเบิดแล้วบ่ ยังอยู่ ยังอยู่บ่ ใส่รสดีหน่อยนึงพี่น้องเนาะ พอให้มันมีรสชาตินัวๆ บ่ต้องใส่กระเทียม บ่ต้องใส่หยังเด้อเพิ่นเด้อ แม่น้อยบ่ได้มาบ่ มา อ๋อ มานำกัน มานำกัน มาบ่ได้มานะ มาเอาหัวโคม บอกให้เพิ่น เพิ่นสิไปยามปลา ปลาขาวกำลังลง เออ ปลาขาวกำลังลง ต้อนมันว่า ต้อนนำใช้นำไฮ่นาแล้วบ่ เอานำไฮ่นาเราในนาง นำไฮ่นาไฮ่ใหญ่เรานะ เออ เบิดที่มันนั่นนะ คนอื่นก็ใส่กันบ่ได้ถืกนะ ลงหันติ บ่รู้ ก็ยังเว้าอยู่ จักว่าตกแลงนี่เขาสิไล่หนีไปจักบ่าวเว้าว่ะ เออ ไล่หนีเรื่องหยังเคยล่ะวะ มันเป็นปอบเลยว่ะ โอ้โห เออ เอาหมู่ก็ใส่กันเบิดที่เบิดแดนนั่นแหละแม่ เจ้าว่านาเรานั่นคือว่า คือแบบว่าจังซี่นะพี่น้อง ปลาพวกนี้นี่มันมากินข้าวสุก อ๋อ ปลาพวกนี้มันมากินข้าวสุกเลยบัดนี้แหละ มันมาไฮ่นาเราหั้น มันมากินข้าวเลย มันปลากินพืชได้พี่น้องเอ้ย ปลากินข้าว ปลากินหญ้า กินหยังไงนี่ มันพวกปลาขาวนานี่บ่ได้กิน มันบ่ได้กิน มันบ่แม่นปลากินเนื้อ ว่าง่ายซะ นี่พวกปลา อันนี้นี่ แม่นปลาปากบ่นะ บ่แม่นเนาะ บ่แม่นปลาปาก บ่แม่นปลาปากเนาะ นี่ก็ปลาขาวนาคือกันพี่น้อง บ่แม่นปลาตะเพียนนะพี่น้องเอ้ย อันนี้นี่เพิ่นเอิ้นว่าปลา มันแล้วแต่พื้นที่ บางพื้นที่ก็เอิ้นว่าปลากุ่ม ปลากุ่มนี่คือไปเป็นกลุ่มเลยนะ ไปเป็นหมู่ เป็นอันนี้นะ ปลาขาวกุ่มเพิ่นเอิ้นนะ แต่ว่าบางพื้นที่ก็ บางพื้นที่เพิ่นเอิ้นปลาขาวนา แต่ว่าทางบ้านเฮาเอิ้นปลาขาวนา อันนี้นี่ กินได้เบิดหัวเบิดตนเบิดโต ขี้ก็ยังกินได้ มันแซ่บ ไอ้ตัวขม พี่น้อง เดี๋ยวลุงสิลงคลิปไปเบิ่งกันว่า ขม ฮะ ขี้ยังตัวก็ขมขม พ่อเฒ่าจานนางเอ้ย ยังเว้าอยู่ อันว่าพ่อขี่รถออกไปเนาะ พ่อเราอยู่ต้นขามใหญ่นี่ แล้วว่าลุงเฮิมไปไสแล้ววะ อ๋อ ว่าสิไปกินปลาหน้าเบาลี บ่ตู้เฮ้ยวะ ลุงไปฮอดประมาณชั่วโมงหนึ่ง ย่างเตะเซะ เตะเซะ เตะเซะไปนำ ฮู้แล้วเนาะ โดย ว่าง่ายว่าคันลุงไปนี่ต้องมีกินแน่ๆแหละ ว่าง่ายซะ ว่าง่ายว่า สามสี่เที่ยงเนี่ยเขาได้เท่าไรเขาก็มาหามาให้อยู่แล้วนะพี่น้อง แบบว่าคือมีทั้งเบาใบแล้วก็เบาคำ เพราะว่าเพิ่นหาปลานำกันเด้ เขาเจ้าก็สิเตรียมมาเบิดเลยนะตอนนั้นน่ะ พ่อไปเขาเจ้าก็ อันนี้บ่แม่นหยังพี่น้องเนาะ แบบว่าคือ เฮ็ดแนวกินแซ่บพร้อมแล้ว หนึ่งมาเฮ็ดแนวกินแซ่บกับอีกอย่างเขาก็มีของฝากของต้อนไปให้ และหนึ่งมันก็แบบว่าเขาก็เอานำหมู่นำพวก เขาก็บ่ได้แบบว่าเอาเปรียบคน เขามีปัจจัยมีเงินเล็กๆน้อยๆ เขาก็ให้หมู่พอได้ซื้อแนวอยู่แนวกิน เปรตเป็นงัวยาชงยาสูบ ไปว่าง่ายวัยรุ่นซะ พอดีว่าไปมื้อนี้นะ ไปเห็นแม่ตู้ ตู้ใช่ เอาแม่ตู้สอนยังเว้าอยู่ อ๋อ แต่โดนในได้พี่น้องเบิ่งพ่อแล้วแต่หึงเลย แล้วเขาหน้าเบาลีหั่น อันนั้นนั่นเป็นน้องของพ่อเฒ่าหรือว่าน้องพ่อของแม่น้องเน่แหละ แต่ว่าเป็นน้าสาวลุง ลาวกับลุงนั่น ถือว่ามีพระคุณต่อลุงอย่างใหญ่หลวง เพราะว่าแต่ยังน้อยๆน่ะ พ่อลุงตายปะ มีแต่น้าสาวแหละเป็นคนขุดจิหล่อ ขุดกะปูอิหยังสู่กินตลอด ไปพ้อลาวอัน เอาเงินให้ลาว 100,000 น่าสินั่นอยู่บ่ เอาใบ มีแต่ใบแสนใบเดียวได้บ่ มันมีใบแสนใบเท่านั้นเลยนะ ก็ถามว่าน้าสาวเจ้าฮู้ว่าใบหยัง เราบ่จักเงิน บ่ดีว่าเป็นใบ 20,000 บ่ เออ ใบ 20,000 น่ะ บ่แม่นว่าใบแสนว่ะ จำไปซื้อห้าน เออ โดย แบบว่าเขาเจ้าแบบฮู้อยู่โตนว่านั่นก็ทอนถืออยู่ ทำแบบว่า ไปซื้อที่ห้านแบบทอนหยังก็เอาเบิดได้นะ บ่ได้ฮู้เลย คนเฮาเนาะ คนบ่เต็ม คนบ่ เอ้า ง่าย คนเฮาเนาะ สติบ่ดีก็สิไปเอาเปรียบคนแบบนี้ มีหลาย เว้าดีได้นะ คนเฮานี่เนาะ เอาถือ มันก็หลาย คือเจ้าเว้าแหละ หลายคนหลายเป็นพี่น้อง หลายคนหลายความคิดความอ่าน บางคนก็แฮงบ่ฮู้เท่าใด มันแฮงเอาเปรียบ แฮงเบียดเบียนกัน แม่น คือลุงก็ย้ำลาวอยู่ว่า อันแม่เฒ่าเอ้ย อันว่าใบแสนเด้อ เจ้าไปซื้อหยังก็ต้องให้เขาทอนเด้อว่ะ แต่ว่าโดย โดยล่ะ ทอนอยู่ แต่เราบ่จักเงินแหละ แต่ว่าที่เขาห้านใดแบบว่าฮู้ว่าเป็นใดก็โอเคครับ ไผเบิดบ้านนี่สิบ่ฮู้นะ อันสาวเราเป็น เออ ก็แม่นอยู่ แต่ห้านบางห้านแหละ โดย ก็ถืกลูก อย่าถืกเรื่อยอยู่ คือว่าลุงบ่ได้พ้อแล้วแต่เฮิงเลย พ้อแล้วนอนแต่หน้าเนาะนางเนาะ มาก็บ่ค่อยได้เจอหรอก บ่ได้ไปหาหลานบ่ แม่ตู้เอ้ย ว่าไถตรงนี้นี่บ่ ล่ะ บ่ได้แบ่เลยล่ะ ว่ายาก มันงัวควายงัวน้อย เจ้าว่ากินข้าวกินน้ำบ่ได้จักดอก เราอยู่ผู้เดียวว่านั่นน่ะ ผู้เดียวแล้ว แต่ว่าเฮือนเราก็บ่มา เราบ่มาเองเรา โอ้โห น้องนี่เฒ่าแล้วหัวขาวเบิดเลยเราก็ได้ เฒ่าแล้ว อันนั้นเดี๋ยวแต่ลุงยังน้อยๆ นั่น เราขุดกะปูกะแป้งมาให้ลุงกิน นี่เด้ ที่กินเรากินได้นี่ นี่เอ้ย นี่ในเฮือน ในเฮือนบ่ โดย คือน้าสาวน่ะ เราเป็นคนหนึ่งที่แบบว่า บ่ ก็เอิ้นว่าบ่เต็มนั่นนะ ว่าซี่ซา ว่าภาษาบ้านเฮาพี่น้องเอ้ย สะเงื้อสะเงื้อปานใด แต่ว่าฮู้จักเบิดแน่ อยู่ได้กินกุ้มพ่อกุ้มแม่ กุ้มพี่น้อง กุ้มลูกกุ้มหลาน พอเราไปเลี้ยงงัวเลี้ยงควาย เราก็เลี้ยงได้นะ เห็นเราพี่น้องเนาะ แล้วก็ไปพ้อพ่อเฒ่าจานนำแน่ พ่อเฒ่าจานไปเฮ็ดให้กินนั่น โอ้ย คนบ่ซั่น ยังเว้าอยู่ว่าเป็นทิศเป็นจาน บ่ซั่น คือว่าเฮ็ดกับข้าวแซ่บอีหลีเลยนะ ยอมรับอีหลีพี่น้อง สุดยอด พ่อเฒ่าจานเฮ็ดให้กินนะ ตัวฮู้ว่าเฮ็ดให้กิน เฮ็ดหยัง ฮะ เฮ็ดหยัง ก้อยปลาขาวนา คั้นส้มมะกอก คั้นส้มมะขามน้อย บีบมะนาวใส่พี่น้องเอ้ย พากันกินดิบอีกแล้ว ฮะ พากันกินดิบอีกแล้ว เป็นหนุนเทื่อนะ เฮ็ดได้ซะนะ เราเฮ็ดคักกะดีโดได้พี่น้องเอ้ย เราแช่น้ำเกลือไว้เรียบร้อย คักอยู่ นะ คักกะดี บ่มีกลิ่นคาวเลย คักอยู่ บ่าวลีฮู้บ่าวลีว่าไง ตอนแรกลุงว่าก้อยนะบ่าวลี เอ้ย จะก้อยก็ก้อยล่ะ บ่าวบ่กินนำเนาะ เพิ่นว่า ก็บ่กินนำ เพิ่นว่า บัดพอบัดที่นี่น่ะ โอ้ย เห็นโดดใส่ก้อนหมู่ ยาลากหลังหมู่พี่น้องเอ้ย เบิ่งแน่ๆ กันเด้อ ว่าสิแน่ว่ะ มา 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 เน่ ยันลอยไปนี่ เอาไปใส่ อ่ะ อย่าหรอก อ่ะ เลย อย่าอยู่ในเฮือน เราบ่เล่นหรอก เราเห็นคือเราเข้าข้างในเพิ่นเมื่อกี้นี่ แบบมันมืดอ่ะ นี่พี่น้องเนาะ เพราะว่าเราสิลอยไปขึ้นไม่เท่าบ่ บ่ลอย บ่ไปบ่ ย่าน ย่านเราเล่นอันนั้นเนาะ มันเอาสติ๊กเฮามาดิ้นสิเบิดได้ อ๋อ ต่อแข้งต่อขาหาแนวห้อยขึ้นไป โดย ฉลาดเลย ใหญ่เลยเด้ ฮู้จักอ้อน ฮู้จักเว้า ฮู้จักนี่เลยพี่น้อง เรียกตาสีหน้าท่าทาง พอเพิ่นเว้าเสียงแข็งๆ แน่ เห็นลูกแววตาลูกอะไรบัดนี้ อ่อนลงปานเราไปสั่ง เอ้ย ลูกแอบเบิ่งโทรศัพท์ ก็ยอมให้เบิ่ง แม่นี่บ่ ตอนแรกนะพี่น้องเอ้ย ตอนแรกกันน้องไอ้นี่น่ะ เราย่านลุงนะ เราย่านแบบว่า อันนี้แหละแบบว่า เพิ่นย่าน ตอนแรกลุงก็ว่าสิแบบว่าบ่ พยายามสิบ่สนิทกับลูกนะ แบบว่าเฮาย่านลูกแบบว่าใหญ่มาย่านบ่ฟังซี้นะ แต่ว่าพอน้องใหญ่มาเนี่ย น้องอ้อนเป็น ว่าง่ายซะ แบบลูกอ้อนเป็นซี้นะ พอบ่นางสองคนกิน เจ้าบ่กินบ่ โอ้ กินอิ่มมากินนี่แหละ ตัวใหญ่นี่ ตัวใหญ่เอาบ่ เอา ฮะ ไปปิ้งเทื่อหน้าซะ ปิ้งเทื่อหน้าบ่ โดย เพราะว่า แล้วเจ้า ลูกเจ้าบ่กินบ่ บ่ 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 พ่ออันว่า แน่ใจ โดย อิ่มคักอิ่มแน่ แน่นเบิ่งแน่ เข้าจนเบิดทิปหนึ่ง ทิปอยู่ดอก ทิปก็หลายคนกินเนาะ บ่กินว่า อยากลดน้ำหนักนำแน่ อยาก อีหลีเอาดีใจแล้วอยากลดน้ำหนักแต่ว่า อยากนี่หลายเทื่อแล้วอยากนี่นะ บ่ได้เลย ก็อยากพยายามอยู่ ไปแล่นอยู่ก็แล่นได้อยู่ 2 อาทิตย์ เออ อยากลดน้ำหนัก เกือบฮอดบ่ขาด เคยไปแล่นน้ำหนักช่วงหนึ่งก็ลดลงอยู่ 2-3 โลนี่แหละ ก็ เกือบฮอดบ่ขาด มาขาดยันหมาน้อย เออ ตำบ่แจ่วนะ บ่ตำบ่ ตำก็ย่า เพราะอันเก่ายังเหลืออยู่ โดย อันนี้นี่คือหน่อไม้ต้ม ไม้ต้มหรือจืดได้ ยังอยู่ เพราะมันยังบ่จืดเนาะ เอ้า มืดได้ เจ้าบ่ยังสิบ่จืดอันนี้ นี่ จืดได้หาคุมไฟใช่เนาะ จืดได้บัดนี้นะ บ่าวบุญสารวัตรเพิ่นแบ่งให้เมื่อคืนนี่พี่น้องเอ้ย เพิ่นซื้อมาหลาย พวกที่ พี่กับน้องกับ พวกที่เจ้าว่าแบ่งให้น้องแน่ เฮามันทันได้จืดเนาะ เฮาเลยบ่ได้แบ่ง มันยังต้มอยู่เด้ อันนี้สิแบ่งมาให้บ่าวลีอยู่ เพราะว่าสิแหละพี่น้องเนาะ น้ำจิตน้ำใจมีต่อกัน เพิ่นก็ดีนำเฮา เฮาก็ดีนำเพิ่น คันว่าคนเฮาคบกันก็สิเอาเปรียบกัน มันก็อยู่นำกันได้บ่ยาว ว่าง่ายซะ คือว่าเราก็มีหยังก็แล่นมาให้แต่ลูกแต่หลานกิน คือน้องนี่นี่มักปลาดุก ได้ปลาดุกสามโตก็ยังเอาไว้นะ เพราะว่าเอามือให้แม่เฒ่าใหญ่ซะ อันน้าบ่าวไว้ว่ะ เอามาให้แม่เฒ่า ยายหั่น ยายเราก็กิน ปลาขาวไว้เราก็กินได้อยู่ เราบอกเราอยู่ว่า อันว่า คันเจ้าได้ปลาขาวนี่ เจ้าเก็บไว้เด้อ ว่าเฮาสิเอาไปให้แม่เฒ่า เพราะมื้ออื่นนี่สิเอาไปหาเรา ได้ยินอันหลานสาวพี่น้องแวะหาน้องหลา เรามาแต่นา เราแวะหา เรา พอดีว่าบ่าวลีเพิ่นเก็บปลาข่อปลาดุกปลาหยังหลายอย่างอยู่เป็นโลพุ้นแหละให้อ้ายดาหั่นน่ะ บัดนี้ลุงก็ได้ถามหลานว่าแม่ตู้เป็นจั่งใด ว่าแม่ตู้ปวดหัวมาเป็นเดือนนะ ปวดหัว ปวดหัวแล้วแบบปวดบ่เซาจักเทื่อ กินยาหยังก็บ่เซาซี้นะ เดี๋ยวมื้อสิไปแวะหาลาวก่อนพี่น้องเนาะ กับอีกอย่างก็บ่ได้แวะหาแม่ตู้แต่เฮิงเลย ตั้งแต่โดนแล้ว บ่ได้เอาเงินเอาทองยื่นใส่มือลาวจักเทื่อ เอาเงินไปให้แม่ตู้ก่อนพี่น้องเนาะ เพราะเพิ่นมีข้าวต้มขนมมาขาย พอได้อันซื้อกินเนาะนางเนาะ แม่น ก็ว่าง่ายก็เฮาก็เฮ็ดได้ไหนซะพี่น้องเนาะ ญาติผู้ใหญ่ก็เหลือส่ำที่เห็นนั่นแหละ มีย่าของแม่น้องนี่นี่ แล้วก็แม่เฒ่าน้อย แล้วก็ยายลุงนี่แหละพี่น้องเอ้ย เฮ็ดหยังอันนั้นน่ะ เหงื่อแตกเหงื่อแตนนี่ บอกเพิ่นลูกท้องหิวข้าวซะบ่ มื้อใดพ่อสิมาสิว่าอะไรเนาะ เต้ คุณยอมรับ ลูกใหญ่มาแล้วแบบจากคนใจแข็ง จากคนที่แบบว่าเว้ากับเมียตั้งความหวังเว้าว่ากับตัวเองอะ นางไงว่าเจ้าสนิทกับลูกเจ้าสนิทโลด ว่าพ่อสิพยายามบ่สนิท ให้น้องนี่นี่ ให้ลูก บ่ย้าน ย้านเจ้าเลย ให้เราย้านเฮาพ่อว่ะ แต่ว่า แอบเบิ่ง แอบเบิ่ง แอบฟัง เอ้า บ่ได้พี่น้องเอ้ย เห็นแววตาลูก เห็นสีหน้าอิหยังซี้นะ แบบว่า นี่ลุงใจอ่อน เพราะว่าเฮาก็เนาะ จักสิว่าแนวใดซี้แหละ ลูกสาวกับพ่อกันนี่เนาะ ลูกสาวกับพ่อนี่มันก็ปกติมันบ่นะ แม่น อ่อนแล้ว พ่อนี่ก็สิแพงลูกสาวเนาะ ตอนแรกก็ว่าสิมีสองคนพี่น้องเนาะ เพราะว่าลูกก็คนที่สามนี่แหละพี่น้องเอ้ย ลุงกับน้องนี่คนที่สามที่ว่านี่ ลูกคนแรกน่ะน้องเจ จำชื่อเพิ่นได้อยู่ แต่ว่า ตั้งชื่อให้ ตั้งชื่อให้ แต่ว่าเกิดมาได้อาทิตย์เดียว ตอนนั้นน้องเพิ่นเกิดมา โอ้ย อันนั้นว่าเว้า ขอโทษนำ เป็นแม่ญิงคือกัน เล็บมือเล็บตีนเนาะนางเนาะ ยาว ยาวสูงพี่น้อง ขาวใหญ่ ได้อาทิตย์เดียวน้องก็บ่อยู่นำซ้ำ แล้วก็จากไป เสีย อันนั้นก็เลย แล้วก็พากันผัวเมียทำใจประมาณ 3-4 ปี เพราะว่ายันประวัติศาสตร์ซ้ำรอยตอนนั้นไปนะ ขอบคุณก่อน ปิดตาก่อน สิเล่าให้พี่น้องฟังซะ จั่งใดก็อันนี้เลย อันนี้ลูก อันนี้มา ลงปลาแล้วนะ อู้อู้อู้ มันแท้เลย มันบ่ โดยน้ำมันเลยนะ ยันประวัติศาสตร์ซ้ำรอยตอนนั้นน่ะ ก็ทำใจกับแม่น้องนี่นี่ว่าสิเอาหรือบ่เอา นางว่าสิอยู่สองเฒ่าเฮาบ่ ยันลูกเกิดมายันเป็นแบบนี้ เพราะว่าใช้เวลาทำใจเพื่อเฮาสิลืมลูกที่คนที่เสีย เพราะเฮาเห็นหน้าเห็นตาพาไปรักษาอยู่แพทย์โรงหมอเนาะนางเนาะ ตอนนั้นเนาะ แม่น ตอนเพิ่นเสียนะพี่น้อง แบบยังปุยลุยอยู่นะ แบบว่าเฮานอนก็เห็น คิดเห็นหน้านะ แบบว่าแล้วก็พากันปรึกษากัน ก็มีว่าทำใจได้ก่อน ยันเกิดมาเนี่ย แม่น้องนี่นี่ยังกังวลกว่าลุงเรา เราเป็นคนที่แบบว่าท้องคนอยู่นำ อยู่ท้องลำไส้เฮาตลอดเนาะ เราก็กังวล ลุงก็พยายามปลอบใจ ว่าง่ายก็คือไปไทยก็พากัน ได้หนีบ ได้ที่หนีบ ศึกษาพระธรรมคำสอน เพิ่นก็บอกว่าคนเฮานี่บ่ต้องให้คิดหยังหลาย พี่น้องเอ้ย เพิ่นว่าเนาะ เกิดมาก็บางคนก็คือเพิ่นว่า บ่ทันได้เกิดก็จากไปแล้ว คือซี้แหละ แม่น แต่แล้วลุงก็เลยตัดสินใจเอากับแม่น้องนี่นี่มาบ้าน แต่ตอนนั้นน่ะ ยามหนาวกับอีกอย่างนะ ตั้งใจไว้ว่า ไว้กับอัน พากันตั้งใจไว้ว่าอยากได้ลูก ขอให้เกิดปีขาล จะกระลุกออกมาก่อนเด้อ ใหม่ก่อนเด้อ เอ้า มันสิได้กินของแซ่บๆ ได้กินของใหม่บ่นี่เหรอ โอ้ ได้อยู่ ได้อยู่ มา อยากได้ลูกเกิดปีขาลว่ะ พอได้แบบว่าใกล้สิฮอดปีขาล ก็เกิดปีเสือซี้นะพี่น้องเนาะ ลุงก็เลยตัดสินใจให้แม่น้องนี่ท้อง กับอีกอย่างก็ตั้งใจมาพร้อมกันเนาะ แม่น เพราะว่าตอนนั้นลุงมาแต่กรุงเทพฯ แล้วก็ไปเฮ็ดสวนอยู่นา หนีโควิด หนีโควิดพี่น้องเอ้ย เฮ็ดอยู่สวนอยู่นา ยามหนาวนี่แหละ ไปนอนไฮ่นอนนาก็เพิ่นมาบ้าน เพิ่นว่าเพิ่นไป เพิ่นแจ้งว่าพ่อเพิ่นว่าเฮาเม้นบ่มาได้ เพิ่นว่า ก็รู้สึกดีใจพี่น้องเอ้ย ตอนนั้นดีใจนะพี่น้อง ว่าเฮาก็ถ่าเฮิงเติบแหละ ไปเด้เนาะ โทรมาเนาะ เจ้าบ่ จับกัน ลืมรับโทรศัพท์ก่อน โดย ว้าว สบายดี ท่านใดก็โทรตามกันนะเนาะ เจ้านี่เนาะ โดย เอ้ย เว้ย ได้ เอาเบิ่งดูนี่ มันเงินมาเห็นเงินเฮียมาตู้ เงินเฮียมาเบิ่งดู อ้าว เงินมาแต่ไส เจ้าบ่ว่ะ เออ เงินเฮียอยู่เฮือนบ่ โดย เท่าใดอันนั้นน่ะ แล้วข้อยก็ยังบ่ทันได้บายเบิ่งเลยข้อยก็แล้ว ข้อยขึ้นเอาปลาเมื่อคืนนี่เด้ สงสัยเนาะ ข้อยจกถุงอยู่เมื่อคืนนี่ อ้า ตัวเฮีย คันเจ้าบ่มานี่ แม่ตู้ลาวบ่เห็นบ่ซะนั่นน่ะ บ่ มาถามลาว แม่มันยังเอาไป ลาวว่าจักแล้ว ลาวว่า เออ บ่ได้มีไผขึ้นเฮือนบ่ บ่แม่นของข้อยบ่ บ่แม่นของคนอื่นบ่ มีไผหาลาวว่า มีแต่เพิ่นแหละมาเอาปิ้งไก่ให้เนี่ยว่า เออ โดย โดย จักหน่อยไป จักหน่อยไป กำลังปิ้งปลาให้แม่นี่อยู่ โดย เอา สบายดีเด้อบ่าวเด้อ สบายดีเด้อ เออ สบายดี อันว่า หลานเจ้าว่า โอ้ย เมียน้อยเพิ่นเนาะ ว่าซั่นว่า มาบ่ทันได้ อันเท่าใดได้โทรหา โทรนำเลย ว่าซั่นว่า ลาวโทรมาบอก เห็นเงิน อ๋อ เงินไปเฮียของอื่นแล้วนี่ล่ะว่ะ แม่ตู้น่ะบ่ เออ ลาวบ่เห็นเนาะ หมายความว่าบ่มีลูกหลานขึ้นเฮือนเจ้านะมื้อนี้เนาะ คันมีนี่พอแฮงเนาะ เขาเอิ้นไป ข้อยก็บ่ได้เบิ่งในกระเป๋าเงินกระเป๋าทองอะไรว่ามันเฮียหรือมันบ่เฮียนั่นน่ะ อ้า มันแท้พี่น้องเอ้ย เอามา ขออนุญาตดูว่า เดี๋ยว โดย โดย อ๋อ เราคิดว่าเจ้าลักมาบ่นั่นน่ะ เออ เงินข้อยอันว่านี่เด้ แลกไว้อันว่าสิจ่ายค่าหืดค่าหมอแม่น้องนี่เมื่อวานนี่ จ่ายค่าหมอไป 2 ล้านปลาย ก็สิประมาณ 4 ล้านพุ้นไปจักได้อยู่หั่นน่ะ เดี๋ยวเพราะว่าแลกเงิน 10,000 เมื่อวานนี่ โอ้ โดย โอเค โอเค เดี๋ยวเฮาไป เดี๋ยวเฮาไปแป๊บนึง เดี๋ยวคนกา กาดีในกระจก แล้วเอาเมียนี่ก็ได้สิ สี่แหละพี่น้องเอ้ยเนาะ โอ้ ยังดีเท่าว่ามันไปหล่นอยู่หั่นเนาะ เดี๋ยวจักว่าบ่แม่นเงินเฮา ไปจักเฮาสิไปซอกเบิ่งในกระเป๋าก่อน แป๊บนึงพี่น้องเอ้ย เบิ่ง ไปเบิ่งเงินก่อน มาพี่ มาพี่นะ เอา โดย เงินเฮียบ่ ฮะ เพราะว่าล่ะว่าสิเงินเฮียสิบ่จักเจ้ากะ บ่ได้เบิ่งเลยนางเอ้ย เนาะ โดย โดย โอเค โอเค ได้ไป ได้ไป โดย อันนี้เงินข้อย อันนี้นะ อันนี้เงินบาท อากุ้ย เบิดพื้นเลยบ่าวเอ้ย เฮียดี โดย เฮียดี แม่น แม่น โอเค โอเค โดย เดี๋ยวไปแล้ว เดี๋ยวไปแล้ว โอเค โอเค เงินเฮียเป็น 4-5 ล้านกันพุ้นดอก โดย โอเค โอเค พี่น้องเอ้ย ป้าลุงไปแล้ว เอ้ย เดี๋ยวให้ลุงเฮิมเฮ็ดแล้วเรียบร้อยก่อน เดี๋ยวแป๊บนึง แป๊บนึง มา มา มาพี่ พี่ ฮะ อันว่า อันนี้ก่อน แป๊บเดียวเด้อ พี่น้องเอ้ย อยากกินแล้วเด้อ ฉันเด้อ เอามันสุกให้กินแล้วเด้อ โอเค นี่มัน อันว่า พี่น้องเอ้ย ลุงกะพริกมันใกล้สิสุกแล้ว เพราะว่าน้ำมันโพดโพ พุ้นนะ มันแม่นปิ้งปลาหรือปิ้งหมูนะอันนี้ ปลาขาวนะ มันขนาดติ เอ้ย อันนี้บอกเพิ่นเว้าว่าข้าวใหม่ปลามัน แต่พ่อแต่แม่กินหยังกะบ่คักส่ำกินข้าวใหม่ปลามัน เพราะว่าเนาะนะเนาะ นี่แหละพี่น้องเนาะ ยำปลามัน ปลาลุงสอนลุงลี โดย โดย อ่ะ โอเคเด้อพี่น้องเด้อ ฉันเด้อ บ๊ายบาย พี่เองนั่นล่ะเด้อ โอเค โอเค ขอบคุณ ขอบคุณหลายๆ อยู่ดีมีแฮงพี่น้อง อย่าเจ็บอย่าจน บ๊ายบายเนาะ ขอบคุณหลายๆ ที่พี่น้องเป็นห่วงเป็นใยแม่น้องเนเน่เพิ่น ขอบคุณ ลุงกับพาวมาเฮ็ดให้อยู่ได้กินหากิน เพราะว่าน้องเพิ่น เว้าง่ายๆ ซะ ผัวมาน่ะพี่น้อง เอาใจ อยากให้ผัวเอาใจทั้งลูกสาวทั้งตัวเอง ธรรมดาแหละเนาะ ทางว่าหลายวะ โดนเทื่อติ โดนพาเป็นอาทิตย์ 2 อาทิตย์ มาเทื่อนึงเนาะ โดย จบลงมาก็ 2-3 มื้อก็ไปผัว พี่น้องเพิ่นว่า เออ แบบว่า คือเพิ่นคอมเมนต์กันมานะ แบบว่า คือเห็นน้ำจิตเขาเห็นน้ำกัน แบบว่าฮักแพงกัน คือลุงเว้าเลยพี่น้องเนาะ คนเฮา มีอยู่สิ่งเดียวที่แบบว่าให้ได้แบบว่า โดยที่ตัวเองสบายใจ ให้อภัย โอเค แล้วก็อยู่นำกันสบายใจ เพราะว่าลุงก็บอกแม่น้องเน่ตลอด คันเวลาลาวอยากฮ้าย นางเอ้ย เจ้าอยากฮ้ายป้าหยัง พ่อหยัง อยู่นำกันบ่ฮอด 100 ปีดอกล่ะ มีแต่เว้าซี้ตลอด อยู่นำกันฮักแพงกัน บ่ต้องเครียดอยากฮ้าย ลุงเว้าอีหลีเด้อพี่น้องเอ้ย บางเทื่อลาวก็บ่จักได้เว้าล่ะ อยากฮ้ายก็น้ำตาพัง แล้วก็ดีกันพี่น้องเนาะ ก็คือแบบ ส่ำนั้น โอเคจ้ะ บ๊ายบาย ขอบคุณหลายๆ พี่น้องเนาะ เป็นห่วงเป็นใยครอบครัวเฮือนซานลุงเฮิม บ๊ายบาย ใจหลาย สบายดีเด้อ สบายดีเด้อ ป้าดุงเด้อ อ่ะ พ่อ ไล่พ่อเนี่ย ปิ้งปลาเฮาเลยล่ะ มันสวดๆ ส่ำน่ะ